తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. కోళ్ల ఫారాల వద్ద కలేభరాలు, చికెన్ షాపులు వెలవెల. చికెన్ తినొద్దంటూ ఊర్లలో అధికారుల ప్రచారం, ప్రజల్లో భయం. ఆంధ్రప్రదేశ్లో పలు ప్రాంతాల్లో కనిపిస్తున్న పరిస్థితి ఇది. బర్డ్ ఫ్లూతో గోదావరి జిల్లాలో వేలాది కోళ్లు చనిపోతున్నాయి. నెమ్మదిగా మొదలైన ఈ వైరస్ చాప కింద నీరులా పాకి తీవ్ర నష్టాన్నే చేస్తోంది. 2 రాష్ట్రాలను బర్డ్ ఫ్లూ తీవ్ర భయాందోళనకు గురి చేస్తోంది. అయితే తెలంగాణలో బర్డ్ ఫ్లూ లేదని, ఒక్క కేసు కూడా నమోదు కాలేదని అధికారులు సైతం చెప్తున్నారు. అయినప్పటికీ పలు జాగ్రత్తలు తీసుకుంటోంది. చెక్ పోస్టులు పెట్టి కోళ్ల రవాణాను అడ్డుకుంటున్నారు. ఏపీలో ఈ వ్యాప్తి ఎక్కువగా ఉండడంతో తెలంగాణలోకి ఆంధ్రప్రదేశ్ కోళ్లకు ఎంట్రీని ఆపేశారు. చెక్ పోస్టులు పెట్టి సరిహద్దుల్లోనూ అడ్డుకుంటున్నారు. ఆంధ్రప్రదేశ్లోని వైరస్ వ్యాప్తి ఉన్న ప్రాంతాలతో పాటు ఇతర ప్రాంతాల్లో కూడా ప్రజలకు అవగాహన కల్పిస్తున్నారు. తూర్పుగోదావరి జిల్లా కానూరు అగ్రహారం, పశ్చిమ గోదావరి జిల్లా వేల్పూరు పరిధిలో 10 కిలోమీటర్ల మేర ప్రకటించిన అలర్ట్ జోన్లో దాదాపు 80 లక్షల వరకు కోళ్లు ఉన్నాయి. వాటి అమ్మకాలను నిలిపివేశారు. ఇక్కడ మధ్యాహ్న భోజన పథకం, అంగన్వాడీ కేంద్రాలకు గుడ్లు సరఫరాను నిలిపివేశారు. ముఖ్యంగా ఇప్పటికే బర్డ్ ఫ్లూ సోకిన ప్రాంతాల్లోని ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు కోరుతున్నారు. ఆ ప్రాంతాలను రెడ్ జోన్లుగా ప్రకటించి కోళ్ల ఫారం వద్ద ఫ్లెక్సీలు పెట్టి నిషేధిత ప్రాంతంగా డేంజర్ గుర్తులను ఏర్పాటు చేస్తున్నారు. నిత్యం మెడికల్ బృందాలతో పర్యవేక్షణ చేపట్టారు. గ్రామంలోని ఇంటింటికి మెడికల్ బృందం సర్వే నిర్వహిస్తూ శానిటైజేషన్ చేస్తున్నారు. 144 సెక్షన్ కూడా అమలు చేసి పోలీస్ పికెటింగ్ ఏర్పాటు చేశారు. అటు తెలంగాణలో ఖమ్మం జిల్లాతో పాటు పలు జిల్లాల్లో పెద్ద ఎత్తున కోళ్లు చనిపోయినా వాటికి బర్డ్ ఫ్లూ కారణం కాదని తెలుస్తోంది. అయినా ప్రజలను భయం వెంటాడుతోంది. 2 రాష్ట్రాల ప్రజలు చికెన్ పేరెత్తితేనే భయపడిపోతున్నారు. దీంతో చికెన్ షాపులు బోసిపోతున్నాయి. భారీగా ధర పడిపోయింది. వారం రోజులుగా కేజీ చికెన్ ధర 220 రూపాయల నుంచి 240 రూపాయలుంది. అది ఇప్పుడు మరింత కిందకు చేరింది. బర్డ్ ఫ్లూ వచ్చిన ప్రాంతాల్లో మాత్రమే చికెన్ గుడ్లు తినవద్దని అధికారులు ప్రచారం చేయగా ఆ వీడియో సోషల్ మీడియాలో వైరల్ కావడంతో మిగతా ప్రాంతాల్లో కూడా ఎఫెక్ట్ పడింది. చికెన్ తినేందుకు జనం జంకుతున్నారు. ఈ ప్రభావం కనీసం 2 నెలలు ఉంటుందని అధికారులు అంచనా వేయడంతో వ్యాపారుల్లో ఆందోళన వ్యక్తమవుతోంది. అలర్ట్ జోన్ మినహా మిగతా ప్రాంతాల్లో బాగా ఉడకబెట్టిన కోడిగుడ్లు, చికెన్ నిర్భయంగా తినొచ్చని అధికారులు సూచిస్తున్నారు. ఆమ్లెట్, హాఫ్ బాయిల్డ్ ఎగ్ వంటి వాటిని తినకపోవడం మంచిదని సూచిస్తున్నారు. 100 డిగ్రీల ఉష్ణోగ్రత వద్ద చికెన్ గుడ్లు ఉడికించి తింటే ఎటువంటి ప్రభావం ఉండదని స్పష్టం చేస్తున్నారు అధికారులు. అఫీషియల్స్ అంతా కూడా ఒక కంప్యూటర్కి రావడం జరిగింది. శాంపిల్స్ కలెక్ట్ చేశారు, డాక్యుమెంట్ పంపడం జరిగింది. అదేవిధంగా ఫైనల్ రిజల్ట్ రావాలి. గ్రామ ప్రజల ఆరోగ్య దృష్ట్యా కోడి మాంసం దుకాణాలు, కోడిగుడ్లు దుకాణాలు